నేను బాగున్నాను. మై టిక్కు. వెరీ గుడ్. నెక్స్ట్ అడుగు. నువ్వు అడుగురా. ధనుష్ని అడుగు. అడుగు. ధన్యవాद చెప్పి మళ్ళీ నువ్వు అడుగు. ఇప్పుడు నువ్వు అడుగు ఫస్ట్ నుంచి అడుగు. మళ్ళీ నువ్వు అడుగు ఇప్పుడు వాడిని ఆప్ కైసే హై నుంచి. నువ్వు అడుగు వాడిని ఇప్పుడు ఆప్ కైసే నేమ్ అడుగు. నెక్స్ట్ నేమ్ అడుగు స్పీడ్గా. क्या है? వీళ్ళలో ఎవరినో ఒక అడగండి. आप कैसे हैं? आप कैसे हैं? నీవు ఎలా ఉన్నావు? వెరీ గుడ్. కూర్చో. आप कैसे हैं చరణ్? ले गौतम ले. आप कैसे हैं? आप कैसे हैं? आपका नाम क्या है? मेरा नाम जशवंत है. वेरी गुड. आपका नाम क्या है? मेरा नाम फारूक है. वेरी गुड. आपका नाम क्या है? मेरा नाम धनुष है. आपका नाम क्या है? मेरा नाम जीवंत है. आप कैसे हो? मैं ठीक हूँ. आप कैसे हो? मैं ठीक हूँ. आप कैसे हो? मैं ठीक हूँ. अंदर చెప్పండి. मैं ठीक हूँ. आपका नाम क्या है?